అటుకులను చూసిన వెంటనే చిన్నప్పుడు చేసుకున్న స్నాక్ గుర్తొచ్చి ఉంటుంది కదా. ఇప్పుడు ఒక బౌల్లో బెల్లం పొడుము, కొబ్బరికూరు, వేడివేడి పాలు వేసుకుని బాగా మిక్స్ చేసుకోవాలి. దాంట్లోనే 2 కప్పుల అటుకులు కూడా వేసుకుని బాగా కలుపుకొని కొంచెం నెయ్యి వేసుకొని సర్వ్ చేసుకోవడమే. 5 నిమిషాల్లో ఎక్కువ శ్రమ పడకుండా ఈజీగా అయిపోయే స్వీట్ స్నాక్ ఏదంటే ఇదే కదండి. ఈ రెసిపీ మా అమ్మ వేరేగా చేసేది. పాలకు బదులు నీళ్లు, బెల్లానికి బదులు పంచదార వేసి కలిపి పెట్టేది. అప్పుడు అది చాలా నచ్చేది. లైక్ వేసుకొని ఫాలో అయిపోండి.